반갑습니다. 화끈한 타이밍 화초TV입니다. 형들, 누님들, 구독, 좋아요, 댓글, 멤버십, 카페 가입 감사합니다. 네, 종목이 몇 개 없어요. 그냥 최선을 다해서 골라왔습니다. 다른 거 막 자세 심장에도 얘기했지만 뭐 이렇게 팔고 튄 애들, 이런 애들은 아예 그냥 쳐다도 보지 않았습니다. 그래도 좀 거래량도 들어오고 나서 좀 이 매도세가 좀 팔고 튄 게 아니라 그래도 좀 가져와를 한 것 같은 친구들, 그런 친구들 중에서 분봉들을 좀 예쁘게 만들어 놓고 135를 하기에도 적합해 보이는 친구들 데려왔어요. 그러니까 막 싹 던져가지고 훅 팔고 막 그냥 휙 도망가고 지겹게 구는 애들, 이런 애들 말고 뭐 지겨워봤자 이 구간 안에서 1, 3, 5 딱 이 정도 하고 하나 둘 빵 뭐 이렇게 칠만한 요런 사이즈의 친구들을 데려왔어요. 뭐 충분히 135 매매하시면 여유롭게 수익을 보지 않을까 하는 그런 사이즈의 친구들입니다. 그리고 뭐 달리기를 해야 될 자리가 이렇게 13% 정도 있으니까 뭐 그리고 쇼박스는 뭐 영화 보러 많이들 가시죠. 네, 이제 존윅 4도 개봉을 했다고 하니까 재밌대. 그러니까 다들 보러 가나 봐요. 나도 영화 보러 가야 되나? 맨 앞자리에 앉아가지고 탁 누워가지고 이제 심야 시간이나 그때 딱 봐가지고 보는 것도 괜찮은 방법인데, 혼자 보는 것도 재밌더라고. 영화들 보러 가십시오. 쇼박스. 그리고 쇼박스 움직임이 어떤지는 다들 아시죠? 쇼박스 움직임이 좀 괴랄합니다. 상당히 괴랄해요. 올릴 때 팍 올리니까 조금 걸어두시는 타입이 좀 좋을 것 같고요. 이거를 한 방에 다 올린다라는 생각이 들지는 않아요. 한 3,900원 정도? 3,900원 정도에 일단 왔네 하면 좀 팔아주는 것도 괜찮은 전략입니다. 동국 RNS, 이거 저가 잡기 여기였는데, 여기 저가 잡기, 이 저가 잡기를 하고 이제 딱 이 하루에 A씨 손절, 다음날 쫙 올라가는 그리고 오늘 쫙 올라가는 이런 사이즈의 모습을 보여주죠. 좀 가슴이 아프죠. 가슴이 아픕니다. 오늘 얘가 24%를 찍었네요. 얘도 안 팔았습니다. 오히려 이 거래량이 가저와의 거래량을 보여줬어요. 뭐 135 자리였기도 한데, 이 친구가 계속 여기서도 쭉 정배열을 만들어 놓고 쭉 가고 있으니까 뭐 괴롭히던지 간에 어쩌던지 간에 이렇게 또 올라갈 것으로 보입니다. 여기 윗꼬리를 넘었다는 것도 중요하고, 저점 이렇게 하면서도 저점을 갱신을 해버리면 야 밑으로 가는 거 아니야 하는 생각이 드는데, 이렇게 고점을 갱신을 해버리면 더 위로 가는 거 아니야 하는 생각이 들죠. 그러면 이제 이 올라가기 직전 전 가격, 그 전까지만 딱 걸어만 놔도 충분히 수익이 나올 것으로 보입니다. 16%가 되는데, 융통성 있게 이제 여기서 우리는 135를 천천히 하는 거죠. 네, 그러면 이제 올라갈 때 하나 3, 5 이렇게 딱 잡아놓고 이 구간을 여유롭게 즐기면서 쭉 올라갈 때 팔면 되겠습니다. 깔끔하죠. 135 매매 아주 좋아요. 그리고 꼭 이게 목표가가 아니더라도 융통성 있게 한 5% 넘어가면 팔고, 그렇게 하시면 될 것 같아요. 그리고 공구 우먼이고요. 얘는 135 매매가 아니고 이제 좀 보면 이 공구원이 예전에 네, 이게 나는 공구를 파는 회사인 줄 알았어. 근데 이제 우리 이때 막 이렇게 단타를 치면서, 야, 이 누나들은 빅 사이즈의 옷을 파는 누나들이구나. 빅 사이즈라고 하면 이제 사실 이제 큰 옷, 그런 누나들인데, 이런 누나들이 힘이 세다 뭐 이렇게 이제 농담을 하면서, 큰 누나들이니까 움직임도 크겠지 막 이렇게 하면서 농담을 했던 기억이 있습니다. 이제 공구원이 이제 이거를 해 먹고 이제 쭉 올랐죠.
쭉 올려서 이제 해 드실 거 해 드시고 그 다음에 무상증자 때리고 좁히고 괴롭히고 이제 다시 시작 한번 하고 그 다음에 또 괴롭히는 기간을 갖고 있습니다. 공구우먼은 현재 넘어야 될 가격을 살짝 찍어 놨어요. 여기 앞에 보면 여기 1,900원이 있는데 여기 보면 이제 1,970원이 있습니다. 이 1,970원을 해놓고 또 역배열을 해놨어요. 이 얘기는 이렇게 역배열이 됐다는 얘기는 이제 조금 이제 펼쳐놓고 다시 타고 이제 모으고 수렴하고 어디 갔냐? 요런 자리죠. 펼쳐놓고 수렴하고 그 다음에 빵 튄다. 뭐 이렇게 보시면 될 것 같아요. 그러니까 이 시간이 우리한테는 상당히 괴롭죠. 이 시간이 상당히 괴롭습니다. 한 달 반의 시간이 소요가 됐는데 이제 펼쳐지려고 하니까 이거 펼쳐지고 나서 모이고 나서 이제 다시 이제 이 펼쳐지고 모이고 이렇게 하는 이 과정을 거치고 난 다음에 그 다음에 점프를 하는 게 보통의 일반적인 그림이잖아요. 뭐 이렇게 펼쳐지고 나서 수렴을 하고 모이고 난 다음에 빵 치면서 다시 또 이렇게 위로 올라가는 모습이 이 보통의 시간이 2달 정도 걸립니다. 이거를 이제 1970원을 찔렀으니까 이 전 고점인 가격을 넘었어요. 한번 이제 가져와를 한 상태라서 이제 괴롭히고 있다가도 수렴을 하고 그런 다음에 다시 또 점프를 할 것으로 보이는데 상당히 시간이 2달 정도는 마음의 준비를 좀 해야 되지 않을까 합니다. 잠깐만요. 이제 지수를 조금 더 이제 이야기를 해봐야 될 것 같은데 지수가 정배열하면서 이렇게 모이면서 쭉 올라갔다가 다시 이제 좁히고 있어요. 뭐 신용물량 잔고도 얘기를 할 수도 있겠지만 이제는 코스피 레버리지는 어느 정도 빠질 거를 많이 했다. 많이 했으니까 이 부분을 좀 지지를 하고 다시 이제 올라갈 기회가 있지 않을까 하는 기대감이 드는 위치에 있습니다. 이제 월화 했으니까 뭐 수목금 이렇게 딱 해놓고 이제 다음 달 5월이 시작되는 이 타이밍에 살짝 뺐다가 점프 이렇게 하는 그림을 그리지 않을까 합니다. 코스닥 레버리지도 조금 더 남았습니다. 이제 여기 조금 더 남았는데 제 개인적인 생각이었던 여기 1600, 1700 여기를 깨지 말고 좀 이제 여기서 수렴해서 이렇게 올라가자 뭐 이런 바람이었는데 아무래도 더 털어먹고 싶었나봐 이 나쁜 놈들. 이놈의 공매도 폐지도 좀 하고 정부 지원 뭐 이런 것도 좀 하고 뭐 국민연금도 우리 국내 주식도 좀 많이 사고 뭐 이렇게 했으면 좋을 텐데 내 맘대로 움직여주지 않죠. 이 부분이 조금 더 내려와서 수렴을 하고 이제 수목금 하고 이제 월하고 이제 쭉 올라가는 이런 사이즈의 모습으로 가주기를 기대해 봅니다. 조금 이제 빠질 건 뭐 많이 했다 뭐 이렇게 보시면 될 것 같아요. 지수는 뭐 이 정도로 해석을 하면 될 것 같습니다. 감사합니다.